做呢咪咪大缩水，直认猪内系假噶。台湾天后 Jolene 寻日出席上海世博嘅台湾馆主题曲发表会。呢排猪奶被人质疑嘅佢封晒胸，鬼咩？之前喺北京音乐之声攞最佳女歌手奖嗰阵，事业线冇晒，佢梗系唔认拆咗蛋噶，咪大方承认装假狗咯。因为没有塞东西，又要跳舞不想塞，没有，因为衣服不一样啊。咁又系，佢嘅咪咪同啲衫一样系咁变，啱啱出道嗰阵平平无奇，之后靠看我72变翻身，啲衫性感咗，咪咪又劲咗。2004年喺上海演唱会度爆雨现身，自此成为猪奶天后。之后喺香港演唱会度倒挂猪奶，更加系震撼全场啊！大家咁关注啊？咁你咪咪时大时细，明显成咁，想唔关注都唔得啦。